ਚਾਰੇ ਬਣਾ ਚਾਰ ਬਸ ਰੋਗ ਚੀਜ਼ ਦੇ ਗੱਪੇ ਤਾਂ ਕੁਛ ਆ
তাই লুগিয়া আ পার তা বিতা তাই লুগিয়া জার মানা কথা এই চিজ মা কবা না না মবল না কিছু না না বলকে বলকে না বলে আমি আশকো উষ্টিকে বাচে কামেল তো আপ দেখি ওলে উষ্টিকে সামনে কি আর কি রুট না সাতবে না সাতি পারে না জামা তো না ব্রাস না আমি সাতবে না মা ইয়া কথা না না জামা না কি সাই উড় বসে সাই পাত উড় মা পরেশান ঘন্টে মানে কারবার রে পাট্টা নাই মায়া পেকালে আমি বাবা
ਪਰ ਪਰੇਸ਼ਾਨ ਮਵੇ ਤੇ ਕਾਫਰ ਮ ਪੱਟ ਤਾ ਕਲੀ ਬੇਰੀ ਮੀ ਅੰਬਰ ਆਵੇ ਬਸ ਬਸ ਠੀਕ ਹੈ ਬਸ ਤੇ ਮੁਕ ਬਸ ਬੇਰੀ ਮਨ ਪੇਸ਼ ਦਰ ਅਮਿਸ਼ਾ ਦਾ ਜ਼ਰੂਰਤ ਮਿੱਤਾ तो ठीक है तो बोले केस को दो दो कत्ल होता तो या किस में आओ शैतान है बोले हमेशा नाज़ुल मजबूत पार्ट टू पार्ट थ्री इंतजार लाजम सलामत बातें शुभ